మళ్ళా ఇంద్ర డిలీట్ కొట్టంగా డూప్లికేట్ ఏమైనా పడతాను ఫోటోలు తీసిస్తున్న వాళ్ళు అది వాళ్ళ కెమెరా పాల్గొనగల మా అది పెట్టే మాజా పరదోషక చార్జ్ మళ్ళీ ఎత్తున్నారు చార్జ్ మళ్ళీ మొట్ట కూడా అంటారా Eringat natin. Ayo, फोटो कड़ा हुआ बे फोटो उठे बाकी रे छोटा घूमट का सेल्स Kabukan sama
लाइट बच जाती लाइट मस्त असते Mira, kaya sud mana kana hindi.